ครับ มื้อนี้ได้แกงเห็ดใส่หน่อไม้ ใส่ผักหนาม ใส่ผักกูดครับพี่น้อง เอา ตำเครื่องบาดนี้ครับ พริก ข่า หอมครับ หน่อไม้ ผักกูด ผักอีตู่ ผักหนาม เห็ดตับเต่าครับ น้ำใบย่านางครับ ตำเครื่องพริกแกงครับพี่น้อง ใส่หน่อไม้ลงไปครับบาดนี้ จิ้งหรีดไปไต่มามื้อคืนครับ เห็ดตับเต่าครับ รอจักหน่อย ใส่ผักหนามลงไปครับ ตามด้วยผักกูดครับ ป๊าด เป็นตาแซ่บ หอมคักพี่น้อง ใส่ปลาแดกลงไป น้ำปลา ผงชูรสครับ คักขนาด ป๊าด พุ้นน่ะ สมุนไพรครับ แล้วก็ตามด้วยผักอีตู่ลาวเนาะ ปิดท้ายด้วยผักอีตู่ลาวครับ คนบาดนี้ รอจักคราว ปื๊ด เป็นตาแซ่บคักพุ้น สมุนไพรล้วนๆ ครับพี่น้อง ผักหนาม หน่อไม้ครับ เอา เป็นไงพี่น้อง โอ้ พี่น้อง แซ่บๆ พร้อมเสิร์ฟครับ มาเด้อ บาด ฝากกดไลค์กดแชร์ช่องโจรบั้งไฟแหน่เด้อ สิได้เฮ็ดกับข้าวแซ่บๆ มาให้เบิ่งอีกครับพี่น้อง มากินนำกันเด้อครับ